శ్రీ సత్యసాయి జిల్లా కదిరి మండలం ముత్యాల చెరువు గ్రామ సచివాలయంలో డిజిటల్ అసిస్టెంట్ నాగేంద్ర అసభ్యపరంగా ప్రవర్తిస్తున్నాడంటూ మహిళా సిబ్బంది ఆరోపించారు. అసభ్య పదజాలంతో దూషించడమే కాకుండా తీవ్రంగా చెప్పుతో కొట్టాడని తెలిపారు. మహిళా సిబ్బంది కుటుంబ సభ్యులు అక్కడికి రావడంతో కొందరు డిజిటల్ అసిస్టెంట్ కు అక్కడి నుండి పంపించేశారు. అధికార పార్టీ నాయకులు అండదండలతోనే కొన్నాళ్లుగా తమ అసభ్య పదజాలంతో దూషిస్తున్నాడని మహిళా ఉద్యోగులు తెలిపారు. ఇదే విషయమై మహిళా ఉద్యోగులు ఎంపీడీఓ సుధామణికి ఫిర్యాదు చేయగా మహిళలపై దాడి చేయడం చాలా బాధాకరమని, ఒక మహిళా ఉద్యోగిగా నేను కూడా బాధపడుతున్నానని, పై అధికారులకు ఫిర్యాదు చేశానని, అతనిపై తప్పకుండా చర్యలు తీసుకుంటామని తెలిపారు. తప్పు ఎవరిది ఉంటే వాళ్ళ మీద ఖచ్చితంగా యాక్షన్ తీసుకుంటాము. ఆడపిల్లల్ని కొట్టడం అనేది చాలా దుర్భరమైన విషయం. ఇది అట్లా జరగకూడదు. ఇది నిజంగా నేను కూడా అవమానంగా భావిస్తున్నాను. నేను కూడా ఒక ఆడ మనిషినే. ఆ అబ్బాయి ఏదో తప్పు చేస్తున్నాడు అంటే మేము సాయంకాలం మధ్యాహ్నం అక్కడ ఆఫీస్ దగ్గరికి వెళ్ళి విచారిస్తాము. అంతా విచారించి మేము పై అధికారులకు రిపోర్ట్ చేసి యాక్షన్ చేస్తాం. అప్పుడు నిన్న సాయంకాలం చెప్పినా ఈరోజు నేను విజిట్ వెళ్తాను. నాకు విషయం తెలియదు. నేను వేరే చోట క్యాంప్కి వెళ్ళినప్పుడు ఫోన్ చేసి ఇక్కడ ఇద్దరు వ్యక్తులు కొట్లాడుకుంటున్నారు అంటే ఇద్దరిలో ఒక్కరిని పక్కకు పంపించేది ఆఫీస్ దగ్గరికి, ఎండో ఆఫీస్ దగ్గరికి అన్నాను. కానీ నేను ఇంత పెద్దగా గలాట్ జరిగిందని నాకు విషయం అయితే తెలియదు. మీరంతా ఇప్పుడు రాసి ఇవ్వడము, వాళ్ళ పేరెంట్స్ అంతా వచ్చి కంప్లైంట్ చేస్తా ఉంటే నాకు తెలిసింది.